వలసినటువంటి వారమై ఉన్నాం. ప్రతిరోజు ప్రతి గడియ దేవుడు మన జీవితంలో ఎన్నో ఉన్నతమైనటువంటి మేలులు, ఉన్నత కార్యాలు ఆయన జరిగిస్తూ ఉన్నారు. పరిశుద్ధ గ్రంథంలో నుండి ఒక వాక్యాన్ని ఈ సందర్భంలో గుర్తు చేస్తాను. పరమగీతము 2వ అధ్యాయం. పరమగీతము 2వ అధ్యాయం 15 వాక్యాన్ని నేను చదువుతున్నాను. నేను చదువుతాను. మీరు ఆ వాక్య భాగాన్ని గుర్తించండి. మన ద్రాక్ష తోటలు పూత పట్టి ఉన్నవి, ద్రాక్ష తోటలను చెరుపు గుంట నక్కలను పట్టుకొనుడి. సహాయం చేసి గుంట నక్కలను పట్టుకొనుడి. ఇక్కడ చదివినటువంటి వాక్య భాగంలో మన ద్రాక్ష తోటలు పూత పట్టి ఉన్నవి అని చదువుతున్నాం. ద్రాక్ష వనము అంటేనే సంఘానికి సాదృశ్యంగా ఉంటుంది. ఈ సంఘ సహవాసంలో ద్రాక్ష వనాన్ని గురించి చక్కగా అంటారు, మన ద్రాక్ష తోటలు, లేక మనముంటున్నటువంటి సహవాసం, ఇవి పూత పట్టుతున్నాయి లేక వికసిస్తున్నాయి లేక పరిమళిస్తున్నాయి అని మనం చదువుతూ ఉన్నాం. ఎందుకంటే సంఘం ఎప్పుడు కూడా పరిమళించాలి. సంఘములో ఉన్నటువంటి ప్రతి ఒక్క వ్యక్తి పరిమళ సువాసన వెదజల్లగలిగేటట్లుగా ఉండాలి. సువాసనకరమైనటువంటి జీవితం అనేది ఉన్నప్పుడే సంఘములో ఉన్నటువంటి వ్యక్తులైన సంఘమైన దేవుని ద్వారా కలిగేటటువంటి మేలుని పొందటం ప్రారంభిస్తుంది. అందుకే ఇక్కడ మనం చదువుతున్నాం, మన ద్రాక్ష తోటలు. యెషయా గ్రంథం 5వ అధ్యాయం 7వ వాక్యాన్ని చదివినప్పుడు, యెషయా గ్రంథం 5వ అధ్యాయం 7వ వాక్యం, ఇక్కడ చదివిన వాక్య భాగాన్ని గమనించినప్పుడు, ఇశ్రాయేలు వంశము సైన్యములకు అధిపతియగు యెహోవా ద్రాక్ష తోట, యోధా మనుషులు ఆయనకి ఇష్టమైన వనము అని మనం చదువుతున్నాం. ఈ నూతన నిబంధన కాలంలో ఆత్మీయ ఇశ్రాయేలీయులమైనటువంటి మనకు దేవాతి దేవుడు సెలవిచ్చేటటువంటి మాట ఏంటంటే, నీవు నాకు ఇష్టమైనటువంటి వనము లేక ఇష్టమైన ద్రాక్ష తోట. ఎందుకు ద్రాక్ష తోటను గురించి అంత స్పష్టంగా చెప్తున్నాడంటే, న్యాయాధిపతుల్లో మనకు తెలుసు, దేవునిని మానవులను నేను సంతోషపరచకుండా ఉండలేను అనే మాటలు కనబడతాయి. ఒకటి
ద్రాక్ష వనాన్ని బట్టి లేక ద్రాక్ష తీగ దాని ఫలమును బట్టి దేవుడు సంతోషించాలి. 2, మనుషులందరూ కూడా సంతోషించేటట్లుగా మన జీవితం దినదినము అభివృద్ధి పొందేటట్లు చక్కటి మాధుర్యకరమైనటువంటి జీవితాన్ని జీవించగలిగేటట్లు. అదే యెషయా గ్రంథంలో 5వ అధ్యాయం 2వ వాక్యాన్ని చదివినప్పుడు, చూడండి, ఇవి తోటలోనే ఉన్నాయి. దాన్ని చక్కగా ఎదగకపోతే రాళ్ళన్నీ ఏరి తీసేసి చక్కగా మెత్తటి మట్టి చేసి దాన్ని చాలా జాగ్రత్తగా పెంచుతూ వచ్చాడు. శ్రేష్టమైనటువంటి ద్రాక్షవల్లిగా అది మార్చబడేటట్లు దానికి ఎరువు వేశాడు, చక్కటి పోషకాహారాన్ని పెట్టి అభివృద్ధి పొందేటట్లు చేశాడు. ఫలమిచ్చే కాలం వచ్చినప్పుడు దాని ఫలితాన్ని భుజిద్దాం, అది ఎలా ఉందో చూద్దామని చెప్పి ఫలభరితాన్ని చూసేటప్పటికి ఆ ఫలము ఎలా ఉందంటే కారు ద్రాక్ష కాసిందట. అనేక పర్యాయాలు దేవుడు మనల్ని ఎదిగేటట్లు, మంచి శ్రేష్టమైనటువంటి ఫలము ఫలించేటట్లు, మన ఆత్మీయతకు ఆటంకంగా అడ్డుగా ఉన్నటువంటి రాళ్ళన్నీ ఏరేసి చక్కటి పోషకమైనటువంటి ఆహారాన్ని ఇస్తూ ఉన్న ఈ వనములో మాధుర్యకరమైనటువంటి అనుభవాలు కనబడట్లేదు. ఆయన చాలా జాగ్రత్తగా దాన్ని పెంచాలని ఆశపడుతూ వచ్చాడు. కానీ దాని ఫలితం చూడండి, మార్కెట్లో కూడా ఈ నర్సరీలు ఉండే చోటుకు వెళ్తే ద్రాక్ష తీగను గురించి తీసుకొచ్చి పెట్టుంటాడు. అది చిన్నదిగానే ఉంటుంది చెట్టు. మనం వెళ్ళి అడిగామనుకో, దాని గురించిన కథ చాలా చెప్తాడు. ఇది వేస్తే అసలు కాయలు బ్రహ్మాండంగా ఉంటాయి, మామూలుగా ఉండవు, అంత మధురంగా ఉంటాయి అని చెప్పి చెప్తాడు అతను. మనం అది పనిగా వాటిని తెచ్చి నాటి మనం స్టార్ట్ చేస్తే వాళ్ళు చెప్పిన దానికి మనం తెచ్చేసిన దానికి చూస్తే కొన్నిసార్లు మంచిది రావచ్చు, చెడు కూడా రావచ్చు. చెట్టును బట్టి ఫలాలని చెప్పడానికి కుదరదు. అది ఎదిగితే, అది బలాభివృద్ధిని పొందితే, దానికి కావలసినటువంటి శ్రేష్టత్వాన్ని పొందితే, మీరు ఆ తర్వాత వాక్యం కూడా 3వ వాక్యాన్ని కూడా చదివితే, ద్రాక్ష తోట విషయము న్యాయం జరగాలి. ఇది ఎందుకు ఫలించట్లేదు? మన ద్రాక్ష తోటలో, మనకున్నటువంటి తోట ఎందుకు ఫలించట్లేదు? ఈ తోట ఎందుకు ఫలభరితంగా మార్చబడట్లేదు? ఇది రాళ్ళు ఏరి పడవేసిన ఇది ఎందుకు ఫలించలేకపోతుంది అని అంటే, అంటు కట్టబడవలసినటువంటి వ్యక్తితో అంటు కట్టబడకపోతే సంఘమైన, సమాజమైన, వ్యక్తిగత జీవితమైన అభివృద్ధి చెందదు. యోహాను శుభవర్తమానం 15వ అధ్యాయం, యోహాను సువార్త 15వ అధ్యాయం 1వ వాక్యంలో
నేను నిజమైన ద్రాక్షవల్లిని, నా తండ్రి వ్యవసాయకుడు. చూడండి, యేసుక్రీస్తు నిజమైన ద్రాక్షవల్లి. ద్రాక్షవల్లిలో నేనైనా మీరైనా అంటు కట్టబడకపోతే అది సరి అయినటువంటి ఫలభరితమైనటువంటి అనుభవాన్ని చూడలేం. అంటే యేసుక్రీస్తుతో మనం అతుకబడి అంటు కట్టబడినటువంటి వారంగా ఉన్నప్పుడు, ఎందుకంటే ప్రభువుతో సహవాసం లేక ప్రభువుతో ఐక్యత, యేసయ్యతో సాంగత్యం అనుకున్నప్పుడు, యేసయ్య జీవిస్తున్నాడు గనుక దాంట్లో నుండి వస్తున్న కొమ్మే గనుక ఇది చక్కగా ఫలిస్తుంది. మనం ఫలభరితమైనటువంటి అనుభవాన్ని రుచి చూడకపోతే ఆ తీగను, ఫలించిన తీగను పెరికి బయట పారేస్తాడట. ఆత్మీయ జీవితపు విధానాల్లో ప్రభు మనకిచ్చినటువంటి ఆధిక్యత లేక ఘనత, దేవుడు మనకిచ్చినటువంటి సహవాసం చూడండి. ఇంచుమించు దైవజనులైన యేసన్న గారు ప్రభు దగ్గరికి వెళ్ళి 10 ఏళ్ళు అయిపోయింది. ఇంచుమించు 10 ఏళ్ళు అయిపోయింది. ఈ 10 సంవత్సరాలు పూర్తయిన దేవుని యొక్క కృప మనల్ని వేడకుండా వెంటాడుతుంది అని అంటే, ఈ సంస్థ అయినా, సంఘాలైనా, వ్యక్తులైనా ఎవరితో అంటు కట్టబడ్డామంటే యేసయ్యతో అంటు కట్టబడ్డాం గనుక దేవునికి స్తోత్రం, హల్లెలూయా. అదే మనుషుల మీద అంటు కట్టబడితే, మనుషులతో సహవాసం చేస్తే, ఈ ద్రాక్ష వనములో ఉంటూ ఉన్నా ఇది ఎదగకపోతే, ఇది ఫలించకపోతే, ఇది అభివృద్ధి చెందకపోతే, ఇది ఆశీర్వదించబడకపోతే, అది ఫలించకపోతే దానిని ఆయన తీసి పడవేస్తాడట. అందుకని ఫలించని ప్రతి తీగ, మన ఆధ్యాత్మిక జీవితం ఎలా ఉండాలంటే ఫలించాలి. ఉండిలేరా రేయ్ కూర్చో, ఉండిలే, అది మిమ్మల్ని ఏం చేయలేదు, కూర్చో. మీరు తిరగటం, అది మళ్ళీ వాళ్ళంతా తిరగటం, డిస్టర్బెన్స్ ఎందుకు? దేవుని సన్నిధిలో ఫలించకపోతే ఆ ఫలించటి వ్యక్తిని తీసి పడవేస్తాడట. అది అగ్నిలో పడవేయబడే పరిస్థితి వస్తుంది. అందుకని దేవుని యొక్క వాక్యం అంటుంది, మన ద్రాక్ష తోట లేక మన ద్రాక్ష వనము అది పూత పట్టుతున్నది. చక్కటి ఫలితం ఫలించగలిగేటట్లుగా ఉండాలి. నీవు ఒక శ్రేష్టమైన వనమై క్రీస్తుతో అంటుకట్టబడితే మన జీవితం చక్కగా ఫలిస్తుంది. దేవునికి స్తోత్రం, హల్లెలూయా, హల్లెలూయా. బైబిల్లో మరొక సందర్భాన్ని కూడా దాంట్లో మీకు జ్ఞాపకం చేస్తాను. అదేంటంటే, నాబోతు దగ్గరికి ఒక వర్తమానం వచ్చింది. రాజు చెప్తాడు, ఈ యొక్క నగరానికి ఆనుకొని ఉంది నీ ద్రాక్ష తోట. ఈ ద్రాక్ష తోట నాకు ఇస్తే నేను దీన్ని కూర తోటగా మార్చుకుంటాను అంటాడు. అప్పుడు ఇతడేమంటాడంటే, నేను అట్లాగ ఇవ్వటానికి కుదరదండి అంటాడు. నేను మీకు కూర తోటకి ఇవ్వటానికి వల్ల పడదు అన్నాడు. ఎందుకంటే ద్రాక్ష వనాన్ని గూర్చి తనకు తెలిసినటువంటి విషయాన్ని బట్టి, అంటే ఈ ద్రాక్ష వనం ఒక సంఘం, సహవాసం.
ఈ సహవాసాన్ని నేను ఇచ్చుటకు వల్లపడదు అంటాడు. ఇది నాకు పితరులు నాకు ఇచ్చినటువంటి ఆస్తి, లేక పితరులు నాకు ఇచ్చినటువంటి ఒక విలువైన స్థావరము. ఈ విలువైనటువంటి స్థావరాన్ని నీకు ఇవ్వటానికి వల్లపడదు. రాజుకు కోపం వేసి దుప్పటి తన్ని పట్టుకొని పడుకొని ముఖం ఒక రకంగా పెట్టుకొని విచారంతో పడి ఉన్నాడట. అయితే ఇతని దగ్గర దాన్ని దౌర్జన్యంగా లాగేసుకోవటానికి ఉపవాస ప్రార్థన పెట్టారట. దౌర్జన్యంగా లాగేసుకోవడానికి ఉపవాస ప్రార్థన పెట్టారు. ఉపవాస ప్రార్థన మాత్రమే కాదు, ఒక ఇద్దరు వ్యక్తుల్ని అబద్ధ సాక్ష్యాలు చెప్పే వాళ్ళని కూడా పెట్టారట. కొన్నిసార్లు దేవుడు మనకిచ్చిన ఈ సహవాసాన్ని, లేక దేవుడు మనకిచ్చిన ఈ ఆత్మీయతను, ఈ ఆత్మ సంబంధమైన బలాన్ని శత్రువు దోచుకోవటానికి ప్రయత్నం చేస్తూ ఉంటాడు. లేక సహవాసపు అనుభవాన్ని దోచుకోవడానికి ప్రయత్నం చేస్తాడు. అప్పుడు నీకు గుర్తుండవలసింది ఏంటంటే, ఇది నా పితరులు, ఇది నా దేవుడు నాకు ఇచ్చినటువంటి అనుభవం సంఘం కనుక నేను దీనిని విడిచిపెట్టి ఉండలేనని ఒక సాక్షార్థమైన జీవితాన్ని జీవించాలి. శత్రువు రకరకాలైన కుయుక్తులను కలుగు చేస్తాడు, గుంపును లేపుతూ ఉంటాడు. ఎన్ని గుంపులను లేపినా నాకివ్వబడిన ఈ పిత్రార్జితం, లేక దేవుడు నాకు ఇచ్చిన ఈ వరము, దేవుడు నాకు ఇచ్చిన ఈ ఘనత, దేవుడు నాకు ఇచ్చిన ఈ భాగ్యాన్ని నేను విడిచిపెట్టి ఉండలేను. ఎందుకనంటే నేను అంటుకట్టబడింది క్రీస్తుతో కూడా. ద్రాక్ష వనమైనటువంటి, ద్రాక్ష తీగైనటువంటి ఆ ద్రాక్ష వల్లిలో నేను అంటుకట్టబడిన వ్యక్తిని గనుక నేను పొరపాటును కూడా విడిచి ఉండలేనని చెప్పి ఎవరైతే పట్టుదల కలిగి ధైర్యం వహించి నిలబడతారో వాళ్ళ జీవితాలలో దేవుడు ఒక విలువైన మేలు చేయటం ప్రారంభిస్తాడు. దేవునికి స్తోత్రం, హల్లెలూయా. దేవుడు మనకిచ్చిన ఈ విలువని విడిచిపెట్టకుండా జాగ్రత్త కలిగి, పరిశుద్ధత కలిగి దేవుని కొరకు సాక్షిగా ఉంటే ఆ వనములో ఉన్నటువంటి మనలని ఆయన కారు ద్రాక్ష కాయనివ్వకుండా నీవు ఫలించేటట్లుగా, అభివృద్ధి పొందేటట్లుగా ప్రభు అద్భుత కార్యాలు చేస్తాడు. దేవునికి స్తోత్రం కలుగునుగాక. ఆమేన్, హల్లెలూయా. రెండో విషయం ఏంటంటే, అక్కడ పరమగీతాల్లో చదివాం 2వ అధ్యాయం 15వ వాక్యంలో, మన ద్రాక్ష తోటలు పూత పట్టి ఉన్నవి. 1 ద్రాక్ష వనం, 2 పూత పట్టి ఉన్నవి. సువాసనకరమైనటువంటి జీవితానికి సాదృశ్యం సువాసన. 2వ అధ్యాయం 13వ వాక్యం, పరమగీతాలు 2వ అధ్యాయం 13వ వాక్యం. ద్రాక్ష చెట్లు పూత పట్టి సువాసననిచ్చుచున్నవి. చాలు, మనమంతా ద్రాక్ష వనము. ఈ ద్రాక్ష వనములో ఉంటున్నటువంటి వాళ్ళం, క్రీస్తుతో అంటుకట్టబడినటువంటి వనంగా ఉన్నాం. ఈ ద్రాక్ష వనం ఇప్పుడు ఏమైందంటే పూత పట్టింది. పూత పట్టి సువాసన వీచుచున్నదట. ఇక్కడ చేరినటువంటి ప్రతి ఒక్కరూ, ఇటు స్త్రీలైనా పురుషులైనా, సేవకులుగా మేమైనా కానీ, ప్రతి చెట్టు పూత పట్టాలి. నీవు పరిమళించాలి అంటే, సువాసనకరంగా మార్చబడాలంటే పూత పడితే ఆ పూత
సువాసన వెదజల్లబడగలిగేటట్లు పూత పట్టుచున్నది అని మనం చదువుతున్నాం. అంటే దేవుడు మనలో కోరుకునేది ఏంటంటే పరిమళ సువాసనను కోరుకుంటున్నాడు. దేవునికి స్తోత్రం, హల్లెలూయా. ఎప్పుడు ఈ యొక్క వ్యక్తి పరిమళ సువాసనగా మార్చబడతాడో, ఎప్పుడు ఈ వ్యక్తి సువాసన వెదజల్లబడగలిగేటటువంటి వ్యక్తిగా ఉంటాడో, అపోస్తలుల కార్యముల గ్రంథం 2వ అధ్యాయం 42వ వాక్యంలో రాయబడుతున్న మాట, అపోస్తలుల బోధ యందును సహవాసమందును రొట్టె విరుచుట యందును. ఒక వ్యక్తి ఎప్పుడైతే అపోస్తలుల బోధలో ఉంటాడో, ఎందుకంటే స్థిరమైనటువంటి బోధ ప్రతి వాళ్ళకు అవసరమై ఉన్నది. అపోస్తలు, ప్రవక్తలు, సువార్తికులు, కాపరులు, ఉపదేశకులు వేయబడిన పునాది మీద ఒక వ్యక్తి యొక్క ఆధ్యాత్మిక జీవితం పునాది మీద వేయబడాలి. ఎందుకంటే బోధలో ఒక వ్యక్తి స్థిరపడితేనే అతని జీవితం సువాసనకరంగా మార్చబడుతుంది. చూడండి, వాటర్ బాటిల్ ఉంది. ఈ 4 ఏళ్లతో ఎంతసేపు పట్టుకోగలుగుతాం? ఎంత సమయం పట్టుకోగలుగుతాం? ఈ బొటన వేళ్ళు ఉంటేనే ఎక్కువ సమయం పట్టుకోవడానికి వీలవుతుంది. ఈ 4 వేళ్లతో మనం ఎంత పట్టుకోవాలని ట్రై చేసినా అది నిలబడదు. ఆత్మీయ జీవితంలో ప్రతి సంఘములో కానీ, సంఘం వ్యక్తిగత జీవితంలో కానీ, ఉపదేశం మీద ఒక వ్యక్తి స్థిరపరచబడితే ఆ ఉపదేశం ఆ వ్యక్తిని సువాసనకరంగా మారుస్తుంది. కొందరు రక్షణ పొంది రక్షణలోనే కూర్చొని ఉంటారు, అక్కడే కూర్చొని చప్పట్లు కొడతా ఉంటారు. కొందరు బాప్తిసం పొంది అక్కడే కూర్చొని ఉంటారు, బాప్తిసం దగ్గరే ఉండిపోయి అక్కడి నుండే చప్పట్లు కొట్టుకుంటూ కూర్చుంటారు. దేవుని ఆత్మ నింపుదలను పొందుకుందాం, ఇంకొక మెట్టు ఎక్కుదాం, ఇంకొక మెట్టు ఆత్మీయతలు ఎక్కుదాం, ఇంకొంచెం పైకి వెళదాం అని ఆత్మీయ జీవితంలో అడుగులు ముందుకు వేయటానికి ఇష్టపడం. ఎవరికైతే పునాది గట్టిగా ఉంటుందో ఆ వ్యక్తి యొక్క వ్యక్తిగత జీవితం సువాసనకరంగా, చక్కగా చదివాం, అపోస్తలుల బోధ యందును సహవాసమందును. సహవాసం, మన సహవాసం తండ్రి అయిన దేవునితో, కుమారుడైనటువంటి యేసుక్రీస్తుతో, పరిశుద్ధాత్మునితో మనం సహవాసం కలిగిన వాళ్ళమై ఉండాలి. సహోదరులు ఐక్యత కలిగి నివసించుట ఎంత మేలు, ఎంత మనోహరం అంటాడు. అందుకనే అప్పుడప్పుడు ఉపవాస ప్రార్థనలని, గొలుసు ప్రార్థనలని, ఇవన్నీ దేనికనంటే సహవాసం కొరకు. 10 మంది ఐక్యపరచబడి ప్రార్థన చేస్తే, 10 మంది ఐక్యతతో కూడి దేవునిని స్తుతిస్తే, గలమెత్తి స్వరమెత్తి పాటలు పాడితే, ఆ సహవాసంలో శత్రువు వణికిపోతాడు. చూడండి, గుంపుగా ఉంటే శత్రువు పోరాడడం, దూరంగానే ఉంటాడు. ఒంటరిగా కనబడ్డామంటే వాడు ఒంటరిగా ఉన్నటువంటి వాడిని పోరాడటానికి ప్రయత్నం చేస్తాడు. బైబిల్ అంటుంది ఒంటరితనం మహాభయంకరం అని, చాలా భయంకరం అని చెప్తుంది. ఒంటరిగా ఉన్న వాళ్ళ మీద దాడి చేయటానికి ప్రయత్నం చేస్తుంటాడు. అందుకని ఒక సహవాసం, ఐక్యత కలిగి దేవుని సన్నిధిలో ప్రార్థన యందు పట్టుదల కలిగి, ఐక్యత సహవాసం కలిగి దేవుని సన్నిధిలో ఉంటే, మనం ఐక్యతతో పోరాడితే
దేవుని ద్వారా కలిగేటువంటి అఖండ విజయాన్ని మనం పొందుకుంటాం. దేవునికి స్తోత్రం. హల్లెలూయా. సహవాసమందును రొట్టె విరుచుట యందును రక్తమాంసాలలో పాలు పొందటానికి ఒక వ్యక్తి పరిమళ సువాసనగా వెదజల్లబడాలంటే, సువాసనకరమైన జీవితాన్ని జీవించాలి అంటే రక్తమాంసాలలో పాలు పొందాలి. మొన్న ఎవరో ఒక అతను అంటాడు, ఆయన బల్లారాధన ఇస్తే నేను తీసుకోనండి అంటాడు. పలానా ఆయన బల్లారాధన ఇస్తున్నాడు, సంఘ పెద్ద ఆయన ఇస్తే నేను తీసుకోనండి అంటాడు. నేనంటాను, వ్యక్తిని ఎందుకు చూస్తున్నావు? వ్యక్తిని ఎందుకు చూస్తున్నావు? నువ్వు చూడాల్సింది వ్యక్తిని కాదు, యేసయ్యను చూచి, యేసయ్యలో ఉన్న గుణాన్ని చూచి, ఇది యేసయ్య శరీరము, ఇది యేసుక్రీస్తు రక్తము, నేను దీనిని భుజించాలి, దీన్ని నేను పానం చేయాలి అని వ్యక్తిని చూడకూడదు. ఎప్పుడు దేవుడు నాకు ఈ నెలలో ఇచ్చాడు, ఈ భాగ్యాన్ని ఇచ్చాడు, ఈ ఘనతనిచ్చాడు, ఈ ధన్యతనిచ్చాడు. వ్యక్తిని బట్టి నువ్వు సహవాసానికి దూరం అయిపోతే, రొట్టె విరిచే కార్యక్రమాలలో నీవు లేకపోతే దేవునితో పాలు పంపులు ఉండవు. దేవునితో పాలు పంపులు నీకు కలగాలంటే ఆయన శరీరాన్ని, రక్తాన్ని భుజించి పానం చేయటానికి మంచి ఒప్పుకోలు కలిగి, మంచి మనస్సు కలిగి, హృదయపూర్వకంగా, మనఃపూర్వకంగా దేవుని సన్నిధిలో చేరి ఆ రక్త మాంసాలకి, ప్రభువా ఇంత గొప్ప భాగ్యాన్ని ఇచ్చావు, ఇంత గొప్ప ధన్యతనిచ్చావు. చాలా ప్రాంతాలలో ఈ రక్త మాంసాలు తీసుకొనటానికి ఎంతోమంది దూరం అయిపోయిన పరిస్థితులు ఉన్నాయి. ద్రాక్ష తోటలోనే ఉన్నావు, నీకు పరిమళ సువాసన ఎప్పుడు వస్తుంది? నువ్వు పూత పట్టాలి. దానికి పూత పడితే పరిమళ సువాసన అనేది వెదజల్లబడుతుంది. నీవు సువాసనకరమైనటువంటి వ్యక్తివిగా నీవు ఉండాలి అని అంటే, మన జీవితంలో మనం దేవుని ద్వారా కలిగే అధిక మేలును పొందాలి. దేవునికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా. పరిమళ సువాసనగా మనం వెదజల్లబడగలిగేటట్లుగా మనం మార్చబడతాం. చదువుతారు ఎఫెసీయులకు రాసిన పత్రిక 5వ అధ్యాయం మొదటి వాక్యం. క్రీస్తు మిమ్మలను ప్రేమించి పరిమళ వాసనగా ఉండుటకు మన నిమిత్తం యేసుక్రీస్తు ప్రభుల వారు తనకు తాను బలిగా, అర్పణగా అంగీకరించబడ్డారట, అప్పగించేసుకున్నారు. ఎందుకంటే పరిమళ వాసనగా ఉండటానికి. మనమందరం సువాసన కలిగిన వ్యక్తులుగా ఉండాలి. ఈ సువాసన మనకి ఎప్పుడు కలుగుతుందంటే, ఆయన శరీరాన్ని, రక్తాన్ని భుజించి పానం చేసినప్పుడు. యేసు రక్తాన్ని గూర్చినటువంటి విలువ ఉండాలి. నేను గోరంట్లో ఉన్నప్పుడు కొంచెం రొట్టె కింద పడినా కూడా ఒప్పుకునేవాళ్ళు కాదు యేసన్ గారు. ఇంత ముక్క రొట్టె కింద పడినా కూడా ఒప్పుకునేవాళ్ళు కాదు. ఎందుకంటే అది యేసయ్య శరీరంగా ఆశీర్వదించబడింది. బేకరీలో కొనుక్కొచ్చిన రొట్టె ఎన్ని ముక్కలు కింద పడేసిన ఇబ్బంది లేదు. యేసుక్రీస్తు శరీరంగా ఆశీర్వదించబడిన రొట్టె కింద పడితే అది ఎవరు కాళ్ళతో తొక్కకూడదు. అది యేసయ్య శరీరం. అది అక్కడక్కడ యేసు రక్తం అక్కడక్కడ కింద ద్రాక్షారసం కింద పడినా వెంటనే గుడ్డ తీసుకెళ్ళి తొడవమని చెప్పేవాళ్ళు. ఎవరు కాళ్ళతో తొక్కకూడదు దాన్ని. ఇది యోగ్యమైనటువంటి బల్లారాధన. ఇది
మంచి మనసుతో పరిశుద్ధతతో తీసుకునేటటువంటిది. ఒక వ్యక్తి పరిమళ వాసనగా మార్చబడాలంటే ఆ రక్త మాంసాలకి యోగ్యుడిగా భయముతో వణకుతో ఒకసారి ఈ బల్లారాధన ఇచ్చేటప్పుడే గోరంట్లలో నాకు చాలా బాగా గుర్తు. ఆ ప్లేట్ల మీద, రొట్టె పెట్టే ప్లేట్ల మీద స్టిక్కర్స్ ఉన్నాయి. ఆ స్టిక్కర్లన్నీ నామాలు ఉన్నాయి. షాపులో కొనుక్కొచ్చారు, అవి తీయలేదు. స్టిక్కర్ల మీద అట్లా అవన్నీ ఉన్నాయి. అరగంట సేపు బల్లారాధన ఆపేశాడు. అరగంట సేపు నిలువు మోకాళ్ళ మీద ఉండి ఆయన అరగంట బల్లారాధన ఆపేసి అవన్నీ చించి నీట్గా తుడిసిన తర్వాత, బల్లారాధన అనేది అపవిత్రంగా తీయకూడదు, ఇది పరిశుద్ధమైనది కనుక అయోగ్యంగా, అవివేకంగా, అశ్రద్ధగా దీన్ని చేయకూడదని అరగంట బల్లారాధన ఆపేశాడు. అవన్నీ చించి నీట్గా తుడిసిన తర్వాత అప్పుడు బల్లారాధన ఇవ్వటం స్టార్ట్ చేశాడు. యేసుక్రీస్తు శరీరము, రక్తాన్ని గురించి అంత భయభక్తులు, భయముతో చాలామంది చెప్పారు, ఏంటి పాస్టర్ గారు ఇంత కొంచెం వేస్తున్నారు, రొట్టె కొంచెం ఎక్కువ ఇవ్వచ్చు కదా అని. రొట్టె కొంచెం ఇస్తున్నారు, అంత ఇస్తున్నారు, కొంచెం ఎక్కువ ఇవ్వచ్చు కదా అని. శరీరాన్ని పంటి కింద వేసి నవలకూడదట. యేసన్న గారు చెప్పిన మాటే. పళ్ళ కింద వేసి నవలకూడదు. వేసే శరీరాన్ని నోట్లో పెట్టుకుంటే కరిగిపోయేటట్టుగానే ఉండాలి. పళ్ళ కింద వేసుకుని నవలతా కూర్చోకూడదు. చాలా జాగ్రత్తగా, భయముతో, వణుకుతో దీన్ని చేయాలి. ఇది యోగ్యమైనది. అందుకనే మన జీవితం పరిమళ వాసనగా ఉండాలి. చక్కగా పూత పట్టి సువాసన వెదజల్లగలిగేటట్లుగా ఉండాలి అంటే రక్త మాంసాలకి మనం యోగ్యులుగా మార్చబడాలి. దేవునికి స్తోత్రం. హల్లెలూయా. రొట్టె విరుచుట యందును ప్రార్థన చేయుట యందును ఎడతెగక ఉండిరి. ప్రార్థన. ఆయన శరీరాన్ని, రక్తాన్ని భుజించి పానం చేయాలంటే మొదట మనం ప్రార్థన చేసుకోవాలి. సిద్ధపాటు కలిగి జీవించాలి. ఆయన రక్త మాంసాలు పాలు పొందేటప్పుడు కూడా ప్రార్థనాపూర్వకంగా ఓ సంసిద్ధపాటు కలిగినటువంటి వాళ్ళమై దేవుని సన్నిధిలో ఆ ప్రార్థనాపూర్వకంగా ఉండినప్పుడే అది మన జీవితానికి పరిమళ వాసన తెచ్చిపెడుతుంది. సువాసనకరమైన జీవితాన్ని తెస్తుంది. దేవునికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా. ఈ ప్రార్థన అయిన తర్వాత కూడా ఇంటికి వెళ్ళినా, ఇంటి దగ్గర కూడా దేవుని సన్నిధిలో ప్రార్థనాపూర్వకంగా కనిపెట్టి రక్త మాంసానికి నేను యోగ్యులుగా ఉండాలి. నేనే కాదయ్యా, అనేక మంది రేపు రాబోతున్నారు, వాళ్ళు కూడా సిద్ధపాటై రక్తమాంసాలకు యోగ్యులుగా మార్చబడి పరిశుద్ధతలో కొనియాడబడాలని దేవుని దగ్గర చేరి ప్రార్థన చేసుకుని వస్తే, నీవు తీసుకుని అందుకున్నటువంటి రొట్టె వేదిక మీద విరిచిన, సంఘ పరిచారకులు తీసుకొచ్చి దాన్ని పంచిన, అందుకునేటటువంటి వ్యక్తి అయినా విరవబడినప్పుడు తీసుకుని విరవబడిన దాన్ని తీసుకెళ్ళి పంచేటప్పుడు పంచేవాళ్ళ మీద దైవ కృప ఉండాలి. విరిచేటప్పుడు దేవుని కృప ఉండాలి. అందుకునేటటువంటి వ్యక్తికి కూడా దేవుని కృప ఉండాలి. ఈ ప్రార్థనాపూర్వకంగా ఇది జరిగినప్పుడే ఒక అద్భుతమైనటువంటి క్రియ అనేది ప్రారంభించబడుతుంది. దేవునికి స్తోత్రం. హల్లెలూయా. అందుకని బాగా ప్రార్థించాలి. బల్లారాధన అంటే ఏదో సర్వసాధారణంగా వచ్చేయటం కాదు. స్విచ్ ఆఫ్ చేయమా? పరిమళ వాసనగా మార్చబడేటట్లు. అందుకే అంటారు, ద్రాక్షావనము పూత పట్టింది. అది చక్కగా
సువాసన కలిగినదిగా మార్చబడాలి. దేవునికి స్తోత్రం. హల్లెలూయా. పరమగీతాలు 2వ అధ్యాయం 15వ వాక్యాన్ని చదివినప్పుడు 2వ లైన్లో రాయబడుతున్న మాట, ద్రాక్ష తోటలను చెరిపే నక్కలను పట్టుకోండి. చాలు. 1 ద్రాక్షవనము, 2 అది చక్కగా పూత పట్టి సువాసన కలదిగా మార్చబడింది, 3 ద్రాక్ష తోటలను చెరిపే నక్కలను పట్టుకోండి అంటాడు. అంటే సంఘ సహవాసంలోనే ఉంటూ సంఘానికి కీడు చేయాలని తలపెట్టేటటువంటి ప్రతి నక్కని పట్టుకోమంటాడు. ఎవరైతే సహవాసానికి కీడు చేయ తలపెడతారో, సంఘానికి పరిచర్యకి కీడు చేయి తలపెడతారో వారిని పట్టుకోమంటాడు. నక్కలను పట్టుకోండి అంటాడు. నక్క తెలివి కలిగింది, అందుకని ఈ తెలివి కలిగినటువంటి నక్కల్ని పట్టుకోమంటాడు. దెస్సలోనికైలకు రాసినటువంటి పత్రిక, మొదటి పత్రిక 5వ అధ్యాయం 14వ వాక్యం. చదవ. ఈ చదివిన వాక్య భాగాన్ని గమనిస్తే అక్రమముగా నడుచుకుంటున్నటువంటి వారికి బుద్ధి చెప్పండి అంటాడు. దేవుని క్రియలని అవివేకంగా చేస్తూ సహవాసాన్ని గూర్చి కానీ సంఘాన్ని గూర్చి కానీ అసభ్యకరమైనటువంటి ప్రచారం చేసేవాడికి బుద్ధి చెప్పమంటాడు. ఎందుకనంటే సంఘ గౌరవం కాపాడబడటానికి, సంఘం క్రీస్తుది గనుక యేసుక్రీస్తు సంఘానికి శిరస్సై ఉన్నాడు గనుక ఈ సంఘపు క్రియలను కీడు చేయ తలపెట్టేటువంటి ప్రతి ఒక్కరిని, చాలామంది దేవుని పరిచర్యకి విరోధంగా ప్రవర్తించేటటువంటి వాళ్ళు ఉన్నారు. ప్రతి కీడైనటువంటి వాళ్ళకి బుద్ధి చెప్పమంటున్నాను. ఈ మాట మనకు బాగా అర్థమయ్యేటట్టు చెప్పుకోవాలంటే, మీరుంటున్న గృహాలే ఉన్నాయి, ఇంట్లో 2 పిల్లలు ఉన్నారు. మీ పిల్లలను గూర్చి లేక మీ ఇంటిని గూర్చి ప్రచారం బయట వేరుగా వినబడుతుంది అనుకో, మీరేం చేస్తారు? లోపల కుమిలి ఏడుస్తారా? చెప్పరా? లోపల కుమిలిపోయి ఏడుస్తారా? నిలబెట్టి అడుగుతాం, నువ్వు ఏం విన్నావు, ఏం జరిగింది, ఎందుకు ఎట్లా మాట్లాడుతున్నావు, నా పరిస్థితి ఎందుకు, ఇవన్నీ క్లియర్ చేసుకుంటాం. దేవుని ఎదుట కూడా, సహవాసంలో కూడా ప్రతి సందర్భాన్ని చక్కగా గుర్తించి దేవునికి విరోధంగా, సహవాసానికి విరోధంగా లేపబడి ప్రతి కీడు నుండి తప్పించబడటానికి ఇలాంటి తెలివి మీరిపోయినటువంటి నక్కలకి బుద్ధి చెప్పాలట. కొందరు అధైర్యపడిపోయిన పరిస్థితులు, అలాంటి వారిని ధైర్యపరచమంటున్నాడు. ఎందుకంటే కొన్ని మాటలు, కొత్తగా వచ్చిన వాళ్ళు కొన్ని మాటలు వింటే అధైర్యపడిపోతారు, కృంగిపోతారు, కృషించిపోతారు. అలాంటి వాళ్ళకి కూడా ధైర్యాన్ని కలుగు చేసి సర్వశక్తుడకు దేవునిని గూర్చినటువంటి ఒక చక్కటి ఆలోచన కనపరచబడేటట్లుగా
హెచ్చరిక చేసి బుద్ధి చెప్పినప్పుడు వాళ్ళ జీవితాలు సరిచేయబడటం ప్రారంభించబడతాయి. అందుకే అంటాడు, ధైర్యం చెడిన వారికి ధైర్యాన్ని కలుగు చేయండి, బలహీనులైనటువంటి వారికి చేతినిచ్చి వారిని లేవనెత్తండి, ధైర్యపరచండి. ఆత్మీయంగా ఎవరు కృంగిపోయినా, ఎవరు వెనకంజ వేసినా, సహవాసానికి దూరమైన, దేవుని ప్రేమకు దూరమైన వాళ్ళందరికీ చేయూతనిచ్చి లేపి మరల ధైర్యపరిచి, కీడైన అనుభవాలలో చిక్కుబడకుండా దేవుని ప్రేమకు పాత్రులుగా మార్చబడేటట్లు హెచ్చరికలు చేసి ఖండించి సరి అయినటువంటి మార్గాన్ని గురించి తెలియచేస్తే ఆయన మేలు చేయటం ప్రారంభిస్తాడు. దేవునికి స్తోత్రం. 15వ వాక్యంలో, ఎవడైనను కీడుకు ప్రతి కీడు ఎవరికైనా చేయకుండా చూసుకొనుడి. ఒక వ్యక్తి కీడు నుండి తప్పించబడటానికి, కీడుకు ప్రతి కీడు చేయకుండా, దూషణకు ప్రతి దూషణలు చేయకుండా మేలైనది చేపట్టి అందరూ ఏకీభవించి సంతోషించగలిగేటట్లు, ప్రార్థించగలిగేటట్లు, కృప పొందేటట్లు దేవుని దగ్గర చేరి మనం పోరాడినప్పుడు వెనకంజ వేయబడినటువంటి ప్రతి ఒక్క వ్యక్తిని దేవుడు మరలా నూతన పరిచయం, బుద్ధిహీనతలో ఉన్నటువంటి వ్యక్తి బుద్ధిమంతుడిగా మార్చబడేటట్లు, అధైర్యపడినటువంటి వ్యక్తి ధైర్యపరచబడేటట్లు, కృతజ్ఞత లేకుండా పడినటువంటి వ్యక్తి కృతజ్ఞత భావంతో కొనియాడబడేటట్లు దేవుడు ఒక సరైనటువంటి అనుభవాన్ని కనపరచటం ప్రారంభిస్తాడు. దేవునికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా. ఇంకొక మాట కూడా కనబడుతుంది. పరమగీతాలు 2వ అధ్యాయం 15వ వాక్యంలో, సహాయము చేసి గుంట నక్కలను పట్టుకొనండి అంటాడు. అంటే పొంచి ఉన్నవాళ్ళు గుంట నక్కలు కూడా పొంచి ఉండి చూసి దెబ్బ కొట్టడం ప్రారంభిస్తాయి. పొంచి ఉన్నటువంటి ప్రతి ప్రమాదకరమైనటువంటి దానిని, అందుకే అంటాడు నక్కలనేం పట్టుకోమన్నాడు, గుంట నక్కలకి ఏం చేయమన్నాడు, సహాయం తీసుకోండి అంటాడు. అంటే సహవాసంగా ఏకీభవిస్తే, ప్రార్థన యందు పట్టుదల కలిగి ఏకీభవిస్తే వాటిని పట్టుకోవడానికి వీలవుతుంది. ఎప్పుడైతే పట్టుకుంటామో అవి చేసే ప్రతి కుయుక్తిలో నుండి తప్పించుకోవటానికి వీలవుతుంది. దేవునికి స్తోత్రం. హల్లెలూయా. ఈ గుంట నక్కలు ఎవరంటే, యెహెజ్కేలు గ్రంథం 13వ అధ్యాయం, యెహెజ్కేలు గ్రంథం 13వ అధ్యాయం 4వ వాక్యం. ఇశ్రాయేలీయులారా, నీ ప్రవక్తలు పాడైన స్థలములలో ఉండు నక్కలతో సాటిగా ఉన్నారు. కొన్నిసార్లు పొంచి ఉన్నటువంటి గుంట నక్కల్లాగా ఉండి ప్రమాదాన్ని కనుపరిచేటటువంటి వ్యక్తులుగా ఉంటారట. అందుకే అంటారు,
వ్యర్థమైన దర్శనాలు చెప్పి అబద్ధపు మాటలు చెప్పి మనసులను చెడగొట్టడం ప్రయత్నం చేస్తుంటారు. ఆ మధ్య ఒక ఇంటికి ఒక ఆయన వచ్చాడు, కళ్ళు మూసుకున్నాడు, చిట్టు తిప్పాడంట వాళ్ళ ఇంట్లో. వాళ్ళు చెప్పిన మాట చిట్టు తిప్పి, అదిగో ఇంటి నడికొప్పు మీద పాము ఉంది, దానివల్లే మీకు నెమ్మది లేదో, దానివల్లే మీకు సమాధానం లేదో అని ఒక మాట చెప్పి ప్రార్థన చేసిపోయాడు. చాలా కష్టపడి కట్టుకున్నారు వాళ్ళు ఇల్లు, నాకు తెలుసు. డబ్బులు పోగు చేసి నీట్గా కట్టుకొని గ్రాండ్గా ఓపెన్ చేసుకున్నారు, చక్కగా ఉన్నారు. ఈ మహానుభావుడు అడుగుపెట్టి ఇంటి నడికొప్పులో పాము ఉందని చెప్పేసరికి ఇల్లు మొత్తం బీగి పందిరేశారు. పాము లేదు, ఏమి లేదు. కొందరు రకరకాలైనటువంటి కుయుక్తుల చేత అడుగుపెట్టి కష్టార్జితని వ్యయపరిచేటటువంటి గుంటనక్కలు ఉంటారు. జాగ్రత్త వహించి మనం నడిపించబడకపోతే దేవుడు మన జీవితాలలో మేలు చేయలేడు. అందుకనే మనం చాలా జాగ్రత్త కలిగి నడిపించబడాలి. ఆ మధ్య ఒక ఆమె ప్రార్థన చేసి ఒక ఆయనకి చెప్పింది, నువ్వు గొప్పోడైపోతావు, నీవు ఉన్నతమైనటువంటి వ్యక్తి అయిపోతావు. కలలో దర్శనాలు మంచిగా ప్రార్థన చేసుకునేవాడు ఆయన. వాక్యం కూడా బాగా చెప్తాడు, పాటలు కూడా బాగా పాడుతాడు. మంచి తలాంతులు కలిగిన వ్యక్తి. ఏదన్నా చెప్పిన ప్రవక్తలాగా చెప్పగలిగినటువంటి, శాసించగలిగినటువంటి శక్తివంతుడుగా ఉన్నటువంటి వాడు. ఆమె చెప్పిన దర్శనాలు కలలో ఒక్కసారి ఆయన ఉప్పొంగేటట్టు చేసేసాయి. భూమి మీద కాలు నిలవకుండా చేసేసాయి. ఇది ఏదో దారి తీసేటట్టుగా ఉంది అని అనుకుంటే, ఇప్పుడు నది దగ్గరికి వెళ్ళామనుకో, నది దగ్గరకో సముద్రం దగ్గరికి వెళ్ళామనుకో, పడవలు నీళ్ళ మీద అలలు కట్టట ఊగుతూ ఉంటాయి. నీళ్ళన్నీ పోతే ఏం మాట్లాడటం, నీళ్ళన్నీ వెనక్కి వెళ్ళిపోయాయి అనుకో, సముద్రం వెనక్కి వెళ్ళిపోతుందని వింటున్నాం కదా, నీళ్ళన్నీ వెనక్కి వెళ్ళిపోయాయి అనుకో, ఊగుతున్న పడవ చెప్పరా, ఊగుతున్న పడవ నేల మీద కూర్చుంటుంది, సదిగిలు పడి కూర్చుంటుంది. కొన్నిసార్లు కొన్ని దర్శనాలు, కొన్ని కళలు మనిషి జీవితాన్ని తారుమారు చేయటం ప్రారంభిస్తాయి, మనల్ని ఉప్పొంగేటట్లు చేస్తూ ఉంటాయి. నాకు కూడా ఒక ఆమె చెప్పింది, ప్రార్థన చేస్తూ ఉంటే శత్రువు నీ చుట్టూ తిరుగుతున్నాడని చెప్పింది. నీ చుట్టూ తిరుగుతున్నాడని చెప్పింది. ఉటిదే, ఆమె తిరుగుతుంది, ఆమె రౌండ్లు వేస్తుంది నా చుట్టూ, శత్రువు తిరుగుతున్నాడని చెప్పింది. రకరకాలైనటువంటి కుయుక్తి కలిగినటువంటి వాళ్ళు ఉంటారు, పొంచి ఉంటారట, గుంట నక్కల్లాగా పొంచి ఉంటారట. మన విశ్వాస జీవితాన్ని లేక మన ఆత్మీయ జీవితాన్ని తల్లకిందులు చేయటానికి వాగ్వాదాన్ని కలుగు చేసి, కలహాలు కలుగు చేసి, నెమ్మది లేకుండా చేసి, ప్రశాంతత లేకుండా చేసి, నీవు ద్రాక్షవనముగా ఉండకుండా, నీవు పరిమళ సువాసనగా వెదజల్లబడకుండా, క్రీస్తు కొరకు సువాసనగా నిన్ను బ్రతకనివ్వకుండా, ఇదిగో పొంచి ఉన్న ప్రమాదాలు ఉంటాయి. అందుకని దేవుని యొక్క వాక్యం అంటుంది, వాటి నుండి నీవు తప్పించబడటానికి సహాయం చేసి వాటిని పట్టుకోమంటాడు. పేతురు రాసినటువంటి 2వ పత్రిక 2వ అధ్యాయం 1వ వాక్యం. పేతురు రాసిన 2వ పత్రిక 2వ అధ్యాయం 1వ వాక్యం. మరియు
ఎక్కడున్నారట? అబద్ధ ప్రవక్తలు ప్రజలలోనే ఉన్నారట. చూడండి, అబద్ధం చెప్పి మోసం చేసి విశ్వాస్యత నుండి తప్పించేటటువంటి వాళ్ళు ఉంటారు. వారు మీ మధ్యలోనే ఉన్నారు. వాళ్ళలో నుండి నువ్వు వెడలు బయటికి రావాలి. సరైనటువంటి మార్గాన్ని నువ్వు అనుసరించి నడిపించబడనివ్వకుండా, విశ్వాసతలు నిన్ను స్థిరపడనివ్వకుండా, నిన్ను ఉజ్జీవపడనివ్వకుండా అబద్ధాన్ని బోధించేటటువంటి వాళ్ళు ఉంటారు. వాళ్ళ జీవితంలో వాళ్ళు చెప్పే మాటల వెనక సత్యము కొరకు నీవు సాక్షిగా బ్రతికేటటువంటి వ్యక్తివిగా ఉండాలి. దేవునికి స్తోత్రం. హల్లెలూయా. తర్వాత చదువుతారు, వీరు తమ్మును కొనిన ప్రభువుని కూడా విసర్జించుతూ. చూడండి, దేవునిని విసర్జిస్తున్నారు. వాళ్ళే కొని తెచ్చి పెట్టుకుంటున్నారు, కీడు తెచ్చి పెట్టుకుంటున్నారు. కారణం ఏంటంటే, పొంచి ఉండి అబద్ధపు ప్రవక్తలలాగా మార్చబడిపోయి మాటలు అబద్ధం, నడవడికలు అబద్ధం, ప్రవర్తనలు అబద్ధం, అన్నీ అబద్ధమే. ఇటువంటి క్రియలు కలిగినటువంటి వారిలో నుండి నువ్వు బయలువెడలు ప్రత్యేకంగా జీవిస్తే మన జీవితం క్షేమంగా ఉంటుంది. అందుకే అంటారు, సాతానుడు గర్జించు సింహము వలె తిరుగుతున్నాడట. పేతురు రాసిన మొదటి పత్రిక 5వ అధ్యాయం 8వ వాక్యాన్ని చదువుతారు. నిబ్బరమైన బుద్ధి గలవారై మెలకువగా ఉండండి. మీ విరోధి అయిన అపవాది గర్జించు సింహము వలె. చూడండి, నిబ్బరమైన బుద్ధి గలవారే, ధైర్యం కలిగినటువంటి వారే మనసు నిబ్బరం చేసుకొని మెలకువగా ఉండండి. శత్రువు గర్జించు సింహం వలె తిరుగులాడుతూ ఉన్నాడు. సాతాను క్రియలు మన మీద దాడి చేయకుండా ఉండాలంటే మన మనసు నిబ్బరంగా ఉండి మెలకువతో ప్రార్థించాలి. ప్రార్థన శక్తి కలిగి జీవిస్తే ఆ ప్రార్థన శక్తి మన జీవితానికి అద్భుతమైనటువంటి క్షేమాన్ని కలుగు చేయటం ప్రారంభిస్తుంది. అందుకే దేవుని యొక్క వాక్యం అంటది, మన మనసు నిబ్బరమైనటువంటి బుద్ధి కలిగి, మంచి మనసు కలిగి, మెలకువ కలిగి ప్రార్థన చేయండి. విరోధి సంచరిస్తున్నాడు, రకరకాల రూపాల్లో సంచరిస్తూ ఉంటాడు, రకరకాల వేషం వేసుకొని సంచరిస్తూ ఉంటాడు, రకరకాల కుయుక్తులతో సంచరిస్తూ ఉంటాడు. అందుకని ఆ అపవాది క్రియలకు నీవు లోబడకుండా, సాతాను తంత్రాలకు నీవు లోబడకుండా ఉండాలంటే నీవు మెలకువ కలిగి ప్రార్థన చేస్తే ద్రాక్షావనం ఏ విధంగా పరిమళిస్తుందో మన జీవితం పరిమళించేటట్లుగా, పొంచి ఉన్న దోషం నుండి తప్పించబడేటట్లు, పొంచి ఉన్న కీడు నుండి తప్పించబడగలిగేటట్లు సర్వశక్తి కలిగినటువంటి దేవుడు అంటాడు, నీ జీవితంలో ఆయన గొప్ప కార్యాలు జరిగిస్తాడు. దేవునికి స్తోత్రం. హల్లెలూయా. అందుకనే మన విశ్వాసమందు స్థిరులై ఉండి, మెలకువ కలిగినటువంటి వారమై ఉండి, దేవుని కృపను పొందుకుంటూ, మనము ఒక వనములో ఉన్నామన్న సంగతి మరిచిపోక దేవుని కృపను పొందుకుంటూ సాగి వెళితే ప్రభు మన జీవితంలో మేలులు చేస్తాడు. ఓ సిద్ధపాటు కలిగినటువంటి వ్యక్తులుగా ఉంటే ఆయన మన జీవితంలో ఘనకార్యాలు చేస్తాడు. అలాంటి ధన్యత ప్రభు మనకిచ్చును గాక. ప్రార్థన చేసుకుందాం. అందరూ కూడా దేవుని సన్నిధిలో ప్రార్థనాపూర్వకంగా ఆయనకి మన జీవితాన్ని అప్పగించుకొని
దేవుని కొరకు ఒక సాక్షిగా జీవించగలిగేటట్లు, పరిమళ వాసనగా మన జీవితాలు మార్చబడేటట్లు అందరూ దేవుని సన్నిధిలో చేరి ప్రార్థనాపూర్వకంగా మన ద్రాక్ష తోట అది చక్కగా పూత పట్టుచున్నది అని మనం చదువుతూ వచ్చాం. మనం ఒక ద్రాక్ష వనము, ద్రాక్ష తోటలో ఆయన మనల్ని సేద్యపరిచాడు. రాళ్ళన్నీ ఏరి నూతన పరచటం ప్రారంభించాడు. అయినా నీవు కారు ద్రాక్ష కాస్తే ప్రయోజనం లేదు. నీవు పరిమళంగా మార్చబడేటట్లు నీవు మంచి ద్రాక్షావనముగా నీవు మార్చబడాలి. నాబోతు దగ్గరకు వచ్చి, ఈ ద్రాక్షవనం నాకు కావాలి కూర తోటకని అడుగుతుంటే నాబోతు అంటాడు, ఇది నా పిత్రార్జితం. దేవుడు నాకు ఇచ్చినటువంటి ఈ ఘనమైనటువంటి సహవాసం ఇది. దేవుడు నాకు ఇచ్చినటువంటి ఈ విలువైనటువంటి భాగ్యం ఇది. దీనిని నేను ఇచ్చుటకు వల్లపడదు అంటాడు. శత్రువు కొన్నిసార్లు నీ ఆత్మీయతను దొంగిలించటానికి, నీలో ఉన్న మాధుర్యాన్ని దొంగిలించటానికి, నీలో ఉన్న ఫలమును దొంగిలించటానికి వాడు వస్తూ ఉంటాడు. పలుసార్లు సంచరిస్తూనే ఉంటాడు. నీవు ఒకటి గుర్తు పెట్టుకోవాలి, ప్రభు నన్ను ఫలింపచేయుటకు వనములో పెట్టాడు. ఇది నా పిత్రార్జితము. దేవుడు నాకు అనుగ్రహించిన ఈ ఘనమైనటువంటి పరిచర్య, ఇది ఘనత కలిగినది. ఇది నేను ఇవ్వటం వల్ల పడదు. దేవుని దగ్గర మనం ప్రార్థన చేసుకుంటే, ఒకవేళ మనం కోల్పోయిన దానిని దేవుడు తిరిగి మనకు అనుగ్రహించాలని కోరుతున్నాడు. చక్కగా చెప్పబడుతున్న మాట, ద్రాక్ష చెట్టులు పూత పట్టుచున్నాయి, నీవు పరిమళ సువాసనగా మార్చబడాలి. ప్రార్థన చేసుకుందండి. నీవు దేవుని సన్నిధిలో పరిమళ సువాసనగా మార్చబడాలి. నీ సువాసన వెదజల్లబడగలగాలి. నీవు పరిమళించాలి, సువాసనగా పరిమళించాలి. నీ సాక్ష్యం పరిమళించాలి. నీ సువాసన ఇంటి చుట్టుప్రక్కల ఉండాలి. సాక్ష్యం, ఒక విలువైనటువంటి సాక్షార్థమైన జీవితం జీవించగలిగేటట్లు దేవుని సన్నిధిలో చేరి నీవు ప్రార్థన చేస్తే ప్రభు నీ జీవితంలో అద్భుత కార్యాన్ని జరిగించి నిన్ను పరిమళ వాసనగా మార్చాలని ఆయన కోరుకుంటున్నటువంటి వాడుగా ఉన్నాడు. నీ జీవితంలో మేలు చేయబోతున్నాడు. ప్రార్థన చేసుకుందాం. అందరూ స్వరమెత్తి ప్రార్థన చేసుకోండి. అపోస్తుల బోధ, సహవాసం, రొట్టె విరుచుట, ప్రార్థన చేయుట ఎడతెగక నేను ఉండాలి. సహవాసములో నేను స్థిరపరచబడాలి ప్రభువా. నీ ముఖ తేజస్సును నేను చూడాలి ప్రభువా. రొట్టె విరుచుటలో నీ శరీరాన్ని, రక్తాన్ని భుజించి పానము చేయుటలో నా జీవితానికి విలువైన భాగ్యం కలగాలి. నా జీవితానికి విలువైనటువంటి ధన్యత కలగాలి. నేను కృప పొందగలిగేటట్లుగా నా జీవితాన్ని మీరు తీర్చిదిద్దండి. దేవుని సన్నిధిలో నీవు చేరి ప్రార్థన చేస్తే నీ జీవితంలో ఉన్న దోషాన్ని దేవుడు తొలగించి నీవు పరిమళ సువాసనగా మార్చబడగలిగేటట్లుగా, నీవు పరిమళించగలిగేటట్లుగా, సువాసన వెదజల్లబడగలిగేటట్లుగా, నీలో పరిశుద్ధత ఏర్పరచబడేటట్లుగా, నీవు మంచి ఫలము ఫలించేటట్లుగా, కారు ద్రాక్షగా ఫలించగా మంచి ఫలములు ఫలించేటటువంటి చెట్టుగా నీవు మార్చబడేటట్లుగా, ఆయనతో నీవు అంటు కట్టబడినట్లుగా, దేవా నీ కృపతో నన్ను నింపు నాయనా, నీ కృప చేత నన్ను నింపు నాయనా. నీతో నేను అంటు కట్టబడి జీవించాలయ్యా. నేను ఫలభరితంగా మార్చబడాలయ్యా. నేను పరిమళ వాసనగా మార్చబడినట్లుగా నా జీవితాన్ని సువాసనకరమైన జీవితంగా తీర్చిదిద్దండి. హల్లెలూయా, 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 హల్లెలూయా. నక్కలను పట్టుకోనండి అంటాడు. సంఘానికి కీడు చేసేటటువంటి నక్కలు, సంఘానికి విరోధంగా ప్రవర్తించేటటువంటి నక్కలు, వాటిని పోగు చేయమంటున్నాడు. దేవుని సన్నిధిలో ఎవరైతే అక్రమంగా నడుచుకుంటున్నారో వారికి బుద్ధి చెప్పాలి.
ఎవరైతే కీడు చేస్తున్నారో వారికి బుద్ధి చెప్పాలి. ఎవరైతే అపవిత్రతలో ఉన్నారో వారికి బుద్ధి చెప్పాలి. పవిత్రతలో కొనియాడబడేటట్లుగా, పరిశుద్ధంగా జీవించగలిగేటట్లుగా, దేవుని కృప పొందగలిగేటట్లుగా, దేవానితో నేను అంటుకట్టబడి జీవించగలిగేటట్లుగా పొంచి ఉన్న దోషాలు, పొంచి ఉన్న కీడులు, పొంచి ఉన్నటువంటి అపవిత్రతలు నా జీవితంలో నుండి దూరపరచబడగలిగేటట్లుగా అద్భుతమైనటువంటి, ఆశ్చర్యమైనటువంటి కృపను నా జీవితంలో కలుగు చేయమని దేవుని దగ్గర చేరి ప్రార్థించినప్పుడు పరిశుద్ధాత్ముడు మన జీవితంలో అద్భుతమైన కార్యాలు జరిగించుటకై, ఆశ్చర్యమైనటువంటి మేలులు జరిగించుటకై కోరుతున్నటువంటి వాడుగా ఉన్నాడు. హల్లెలూయా రలబక షలందర కలబాంతురి బికరబల కతురా. హల్లెలూయా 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 హల్లెలూయా. ఓ గాడ్ హల్లెలూయా. స్తుతి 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 స్తుతి. దేవా, నేను సువాసన వెదజల్లబడగలిగేటట్లుగా అద్భుతమైనటువంటి కార్యాలు మీరు జరిగించమని వేడుకుంటున్నాం. ఆశ్చర్యమైనటువంటి కార్యాలు మీరు జరిగించమని వేడుకుంటున్నాం. అద్భుతమైనటువంటి కృప కలిగేటట్లుగా మీరు సహాయం చేయండి. కృపతో నింపు నాయనా, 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 కృపతో నింపు నాయనా అని దేవుని సన్నిధిలో ప్రార్థించినప్పుడు ఆయన మన జీవితాలలో మేలులు చేయగలిగినటువంటి వాడు. ఆయన మన జీవితంలో ఆశ్చర్య కార్యాన్ని జరిగించగలిగినటువంటి వాడు. హల్లెలూయా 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 హల్లెలూయా. పరిశుద్ధమైన నీ నామం పరిమళ తైలము వలె, పరిశుద్ధమైన నీ నామం పరిమళ తైలము వలె, పరము నుండి పోయబడిన, పరము నుండి పోయబడిన పరవాసించి నేను పాడేదను, పరవాసించి నేను పాడేదను. వందనము నీకేనా వందనము, వర్ణన కందని నీకేనా వందనము, వర్ణన కందని నీకేనా వందనము, వందనము నీకేనా వందనము. పరిశుద్ధమైన నీ నామం పరిమళ తైలము వలె, పరిశుద్ధమైన నీ నామం ఆమేన్. పరిమళ తైలము వలె, పరము నుండి పోయబడిన, పరము నుండి పోయబడిన పరవాసించి నేను పాడేదను, పరవాసించి నేను పాడేదను, పరవాసించి నేను పాడేదను, పరవశించి నేను పాడేదను. పరిశుద్ధమైన నీ నామం పరిమళ తైలము వలె, పరిశుద్ధమైన నీ నామం పరిమళ తైలము వలె, పరము నుండి పోయబడెను, పరము నుండి పోయబడెను. పరవాసించి నేను పాడేదను, పరవాసించి నేను పాడేదను, పరవాసించి నేను పాడేదను, పరవశించి నేను పాడేదను, పరవశించి కబాల షలందర బలకతుర బలకరబంతురా. ఓ రబల బలకర బలకతురి బికర బలకర బంతురి బికర బలకర బంతుర బలకతురా. ఓ రబల బల షల బల బలకతుర బలకర బలకర బంతుర బలకర బలకతురా.
పరవశించి నేను పాడెదను, పరవశించి నేను పాడెదను. రబల శలబల కత్తురా ఓ రిబల బల కత్తుర బల కరబాందురి బికర బల కరబాందురి బికర బల గదురా. హల్లెలూయా, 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 హల్లెలూయా. బకలబలక శలబలక తురబలక తుర రికబబబల శబలబలక తురబలక తిరిబికర బలక తుర. హల్లెలూయా, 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 హల్లెలూయా. ద్రాక్ష చెట్టు, మన ద్రాక్ష చెట్టు పూత పట్టి వాసన వేచుచున్నాయి. మన జీవితాలు పరిమళ వాసనగా ఉండేటట్లు ద్రాక్ష వనములో దేవుడు మనల్ని స్థిరపరిచి చివరి శ్వాస వరకు పరిమళ వాసనగా మన జీవితాన్ని తీర్చిదిద్దునట్లు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం, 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 స్తోత్రం. ప్రతి ఒక్కరిని, సంఘంలో ఉన్న ప్రతి ఒక్కరిని సహవాసపు అనుభవాలలో స్థిరపరిచి ఫలభరితంగా మార్చున్నట్లు స్తోత్రాలు చెల్లిద్దాం. తండ్రి అయిన దేవునికి స్తోత్రాలు చెల్లిద్దాం. యేసుక్రీస్తు ప్రభుల వారికి స్తోత్రాలు చెల్లిద్దాం. పరిశుద్ధ ఆత్మనికి స్తోత్రాలు చెల్లిద్దాం. ప్రార్థన. స్వరూపి మీకు స్తోత్రాలు చెల్లిస్తున్నాం యేసయ్య. ఇంతవరకు శుద్ధీకరణ కూటాన్ని ఆశీర్వాదకరంగా మీరు మార్చినందుకు స్తోత్రాలు. ప్రతి ఒక్కరితో ప్రత్యేక రీతిలో మీరు మాట్లాడిన విధానం కొరకు స్తోత్రాలయ్యా. మన ద్రాక్ష తోటలు పూత పట్టి ఉన్నవి అని మీ లేఖనాల్లో నుండి మాట్లాడుతూ వచ్చారు, అందుకు స్తోత్రాలు అయ్యా. నిశ్చయంగా సువాసన, పరిమళ వాసన కలిగిన జీవితం, సాక్ష్యపు జీవితం చేయాలని, ఉపదేశంలో నిలిచి ఉన్నప్పుడు మేము సాక్ష్యపు జీవితాన్ని చేస్తామని, పరిమళ సువాసనగా మారుతామని మీ లేఖనాల్లో నుండి మాట్లాడుతూ వచ్చారయ్యా. ప్రతి బిడ్డ ప్రవ్వా నిశ్చయంగా ద్రాక్ష తోటలో స్థిరపడి ఉండాలి, అంటుకట్టబడి ఉండాలి, బహుగా ఫలించాలి, మాధుర్యమైన జీవితాన్ని పోగొట్టుకొని కారు ద్రాక్షాలు కాసే పరిస్థితిలో ఉండకుండా ప్రతి ఒక్కరినైనా ఫలభరితమైన మంచి ఫలాలు ఫలించే వారిగా, మాధుర్యమైన జీవితం చేసేటట్టుగా దేవునికి మనుషులకి అయా మాధుర్యముగా ఉండే ఉన్నతమైన కృప ప్రతి బిడ్డకి మీరు దయచేయమని వేడుకుంటున్నాం. అంటుకట్టబడి స్థిరపడి ఉండేటట్టుగా కృప చూపండి యేసయ్య. సహాయము చేయండి. ఈ అనుభవాల్లో ప్రతి బిడ్డని మీరు నడిపించమని వేడుకుంటున్నాం అయ్యా. సంఘంలో కీడు తలపెడుతూ కీడుకు ప్రభా ఎవరైతే ప్రభా పాల్పడుతున్నారో వాళ్ళందరినీ ప్రభా సరిచేయండి. సంఘములో ప్రభా ఎవరు అలాంటి స్వభావాలు కలిగి ఉండకూడదు నాయన. సేవను ప్రోత్సహించాలి, సేవకుల్ని ప్రోత్సహించాలి, పరిచర్య కొరకు ప్రయాసపడాలి, మంచి మనసు కలిగి ఉండాలి యేసయ్య. అలాంటి తలంపులు, ఆలోచనలు ఎవరిలో లేకుండా ప్రతి బిడని ప్రభా ఆశీర్వాదాలతో నింపండి, మీ దీవెనల చేత నింపండి, మంచి మనసు కలిగి ఉండేటట్టుగా కృప చూపండి. ఒకవేళ ఎవరైనా అలా ప్రవర్తిస్తున్నా సహాయం చేసి వాళ్ళకు బుద్ధి చెప్పి వాళ్ళని ప్రభా మరలా ధైర్యపరిచి ఊతనిచ్చి అయ్యా సంఘంలో స్థిరపడే ఆ మనసు కలిగి ఉండేటట్టుగా సహాయం చేసే మనసు కలిగి ఉండాలయ్యా. ప్రతి ఒక్కరికి అలాంటి మనసును మీరు అనుగ్రహించండి. సంఘం ద్వారా, ఈ పరిచర్య ద్వారా మీ నామానికి మహిమ తెచ్చుకోండి. ప్రతికూలమైన పరిస్థితులన్నింటినీ మీ నామలో నిర్మూలన చేయమని వేడుకుంటున్నాం. ఆశ్చర్య కార్యాలు జరిగించండి. ఈ ద్రాక్ష వనంలో నాటబడి సహవాసంలో స్థిరపరచబడి మంచి ఫలాలు ఫలిస్తూ పరిమళ వాసనగా ఉండునట్లుగా, సువాసననిచ్చే పూత పట్టిన అనుభవాల్లో నడిపించబడేటట్లుగా కృప చూపమని, ఆశీర్వదించుమని యేసు పరిశుద్ధ నామంలో ప్రార్థించి వేడుకొనుచున్నాను తండ్రి. తండ్రి దేవుని ప్రేమ, యేసుక్రీస్తు వారి కృప, ఆత్మ సన్నిధి ఇప్పుడు ఎల్లప్పుడూ నిరంతరం యేసయ్య కృప ఈ ప్రార్థనలో అడుగుపెట్టిన ప్రతి ఒక్కరికి, సకల పరిశుద్ధులకు ప్రభురాకడ పర్యంతరం వరకు తోడే ఉండి నడిపించును గాక. ఆమేన్. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. అందరికీ ప్రభునామములో హృదయపూర్వకమైన వందనాలు.